봄, 만남, 파리에 도착한 날, 샤를 드골 공항의 5월 공기는 생각보다 차가웠다. 바람은 여전히 겨울의 잔향을 품고 있었다. 출장이라는 명목이 있었지만 사실 나는 도망쳐온 것이나 다름없었다. 서울에서의 삶은 무너져 있었고 나는 그 잔해를 뒤로 한 채 비행기에 몸을 실었다. 낯선 도시의 낯선 공기 속에서 나는 처음으로 숨을 쉴 수 있을 것 같았다. 몽마르트 언덕 아래 나는 오늘도 이젤 앞에 앉아 있었다. 봄의 파리는 화사했지만 내 마음은 아직 겨울에 머물러 있었다. 붓을 들고 캔버스를 바라보다 문득 고개를 들었을 때 사람들 사이로 낯선 시선이 느껴졌다. 누군가 나를 보고 있었다. 이상하게도 그 시선은 불편하지 않았다. 오히려 오랜만에 느껴보는 살아있다는 감각 같은 것이었다. 언덕 근처의 작은 카페에 들어갔다. 피곤했고 커피가 필요했다. 창가 자리에 앉아 에스프레소를 주문했다. 잔을 들어 올리던 순간 손이 미끄러졌다. 커피가 쏟아졌다. 테이블 위, 그리고 옆자리 여자의 노트 위로 갈색 액체가 종이 위에 퍼져나가는 모습이 슬로우 모션처럼 느려졌다. 나는 황급히 냅킨을 집어들며 사과하려 했지만 이상하게도 웃음이 먼저 터져나왔다. 그는 연신 미안하다고 했지만 나는 괜찮다고 말했다. 2번이나 사실 그 노트는 별로 중요하지 않았다. 그보다는 그의 서툰 프랑스어 발음이 좋았다. 데졸레를 데솔레이라고 발음하는 그 억양에서 나는 이 사람이 이 도시의 사람이 아니라는 걸 알 수 있었다. 이방인의 눈빛 단 나도 그랬으니까. 로마에서 파리로 넘어온 지 2년이 지났지만 나는 여전히 이 도시의 이방인이었다. 이름이 뭐예요? 나는 조심스럽게 물었다. 그녀는 잠시 망설였다. 서피. 그녀가 말했다. 목소리는 잔잔했지만 그 안에는 어떤 깊이가 있었다. 저는 준호예요. 나도 대답했다. 한국 이름을 프랑스어 억양으로 발음하니 묘하게 낯설었다. 우리는 그렇게 서로의 이름을 교환했다. 그의 이름을 들었을 때 직감적으로 알았다. 이 사람은 곧 떠날 거라는 것을. 여행자의 눈빛이었다. 잠시 머물다 사라질 사람. 그래서 나는 더 가볍게 웃어버렸다. 기대하지 않으면 상처받지 않으니까 센강 쪽으로 걸을래요? 내가 물었다. 그녀는 고개를 끄덕였다. 우리는 카페를 나와 좁은 골목길을 따라 걸었다. 관광객처럼 보이고 싶지 않았지만 사실 나는 완전한 관광객이었다. 지도를 보지 않고 걷는 척했지만 방향을 잃을까봐 불안했다. 센강은 천천히 흘렀다. 강물 위로 햇살이 부서지고 유람선이 느리게 지나갔다. 우리의 대화도 그만큼 느렸다. 서두를 필요가 없었다. 그는 자신의 일에 대해 조금 이야기했고 나는 그림에 대해 조금 이야기했다. 깊은 이야기는 아니었다. 표면을 맴도는 대화였지만 그 표면 아래에는 서로를 궁금해하는 마음이 흐르고 있었다. 에펠탑이 멀리 보이는 순간 나는 괜히 발걸음을 멈췄다. 진부한 장면이었다. 수천 명의 관광객이 이 자리에서 사진을 찍었을 것이다. 사진 찍어드릴까요? 나는 일부러 거리를 두며 말했다. 가까워지는 게 두려웠다. 너무 빨리 가까워지면 너무 빨리 멀어질 것 같아서. 해가 기울기 시작했다. 파리의 석양은 부드러웠다. 오늘 고마웠어요. 내가 말했다. 저도요. 그녀가 대답했다. 우리는
잠시 서 있었다 헤어져야 한다는 걸 알면서도 발이 떨어지지 않았다. 내일 또 만날 수 있을까요? 나는 용기를 내어 물었다. 그가 내일을 말했을 때 나는 조금 놀랐다. 오늘로 끝날 줄 알았는데. 좋아요. 나는 너무 쉽게 대답했다. 나중에 후회할 줄 알면서도 연락처를 교환했다. 휴대폰을 꺼내 번호를 입력하는 동안 손이 조금 떨렸다. 이상했다. 단순한 번호 교환일 뿐인데 마치 무언가 중요한 약속을 하는 것 같았다. 호텔 방으로 돌아와 침대에 앉았다. 창밖으로 파리의 밤이 펼쳐졌다. 나는 그녀의 이름을 중얼거렸다. 소피. 한 번, 두 번, 그리고 멈췄다. 이 감정이 무엇인지 정의할 수 없었다. 아직은. 다음 날 아침 나는 평소보다 일찍 일어났다. 샤워를 하고 옷을 고르고 거울을 보며 머리를 매만졌다. 이런 내가 낯설었다. 언제부터 이렇게 신경을 썼던가. 약속 시간보다 30분 일찍 카페에 도착했다. 나는 몽마르트 언덕 입구에서 그를 기다렸다. 오늘은 그를 이 언덕 위로 데려가고 싶었다. 관광객의 시선이 아닌 조금 더 깊은 시선으로 이 도시를 보여주고 싶었다. 언덕을 오르기 시작했다. 계단이 생각보다 많았다. 숨이 찼다. 그녀는 가끔 뒤를 돌아보며 웃었다. 괜찮아요? 그녀가 물었다. 네, 괜찮아요. 나는 숨을 고르며 대답했다. 사실 숨이 차는 건 계단 때문만은 아니었다. 언덕 위에 도착했을 때 파리 전경이 펼쳐졌다. 숨이 멎을 만큼 아름다웠다. 그녀는 난간에 기대어 도시를 바라보며 자신의 이야기를 꺼냈다. 그림을 그리며 산다는 것 불안정하지만 자유로운 삶도는 늘 부족하지만 후회는 없다고. 그녀의 목소리에는 확신이 있었다. 그는 자신의 일에 대해 이야기했다. 안정적인 회사, 규칙적인 일과 예측 가능한 미래. 하지만 그의 목소리에는 공허함이 섞여 있었다. 답답하지 않으세요? 내가 물었다. 그는 잠시 침묵했다. 답답하죠. 그래서 여기 왔는지도 몰라요. 우리는 많이 달랐다. 그녀는 자유를 택했고 나는 안정을 택했다. 그런데도 대화는 잘 흘렀다. 서로의 선택을 부러워하면서도 이해했다. 정답은 없었다. 단지 각자의 방식으로 살아가고 있을 뿐. 해가 기울기 시작했다. 바람이 불었다. 나는 괜히 팔짱을 꼈다. 춥다기보다는 뭔가 붙잡고 싶었다. 이 순간을, 이 감정을. 배고프지 않으세요? 내가 물었다. 조금. 그녀가 대답했다. 우리는 언덕을 내려와 작은 비스트로를 찾았다. 창가 자리에 앉아 음식을 주문했다. 촛불이 테이블 위에서 흔들렸다. 촛불빛 아래에서 그의 얼굴이 또렷이 보였다. 피곤한 듯 보이지만 눈빛은 살아있었다. 나는 괜히 시선을 피했다. 너무 오래 보면 빠져들 것 같아서. 식사를 마치고 다시 걸었다. 파리는 밤이 되어도 밝았다. 가로등 아래를 지나며 우리의 손이 스쳤다. 의도하지 않았다. 하지만 놓지 않았다. 손을 잡았다. 조심스럽게, 천천히. 키스는 하지 않았다. 하고 싶었지만 지금은 아니라고 생각했다. 너무 급하면 모든 게 허술해질 것 같았다. 천천히 가고 싶었다. 이 사람과는 그녀의 집 앞에서 헤어졌다. 오늘도 좋았어요. 내가 말했다. 저도요. 그녀가 웃으며 대답했다. 돌아가는 길, 나는 오늘 하루를 여러 번 되짚었다. 손에 온기가 아직 남아 있었다. 우리는 매일
조금씩 가까워졌다. 아침 메시지, 저녁 산책, 함께하는 식사 도시보다 사람이 먼저 보이기 시작했다. 에펠탑보다, 루브르보다 그녀가 더 눈에 들어왔다. 문득 출장 일정이 떠올랐다. 귀국 날짜가 점점 다가오고 있었다. 괜히 그 사실을 말하지 않았다. 말하면 현실이 될 것 같아서. 지금은 그저 이 순간에 머물고 싶었다. 봄은 빠르게 깊어졌다. 가로수에 잎이 무성해지고 꽃이 피고 햇살이 따스해졌다. 계절의 변화만큼이나 감정도 빨랐다. 사랑이라 부르기엔 이르지만 호감을 넘어선 무언가가 자라고 있었다. 여름, 사랑. 여름의 파리는 봄보다 숨이 찼다. 햇살은 거리 위에 쏟아지고 사람들의 옷차림도 가벼워졌다. 카페, 테라스마다 사람들이 앉아 와인을 마시고 웃음소리가 들렸다. 계절이 완전히 바뀌었다. 그리고 우리도. 아이스크림 가게 앞에서 우리는 나란히 섰다. 그는 바닐라를, 나는 피스타치오를 주문했다. 서로의 아이스크림을 나눠 먹으며 웃었다. 별것 아닌 순간이 계속 특별해졌다. 사소한 것들이 기억이 되었다. 어느 날 밤 와인 한 잔을 앞에 두고 나는 조심스럽게 이야기를 꺼냈다. 로마에 가볼까 해요. 그녀가 고개를 들었다. 출장으로요? 아니요, 여행으로. 나는 그녀의 눈을 보며 말했다. 같이. 로마라는 단어를 듣자 마음속에서 오래된 꿈이 흔들렸다. 나는 로마에서 태어났다. 하지만 5살 때 파리로 이사 온 이후 돌아가지 못했다. 그리운 도시, 그리고 이제 그와 함께 갈 수 있다는 것. 같이 갈래요? 말은 가벼웠지만 질문은 무거웠다. 이건 단순한 여행 제안이 아니었다. 우리의 관계를 한 단계 더 깊게 만드는 그런 질문이었다. 나는 잠깐 망설였다. 고민이 아니었다. 당연히 가고 싶었다. 다만 이 선택이 의미하는 것을 알았기에 나는 천천히 고개를 끄덕였다. 좋아요. 가요. 로마의 공기는 파리보다 뜨거웠다. 숨을 들이마시는 것만으로도 살아있다는 느낌이 들었다. 공항을 나서자 이탈리아어가 귀에 들렸다. 어린 시절의 기억이 희미하게 떠올랐다. 거리의 소음마저 낯설고 생생했다. 이 도시는 과거와 현재가 겹쳐 있었다. 고대 유적 옆에 현대적인 카페가 있고 돌길 위로 스쿠터가 달렸다. 모든 것이 대비를 이루며 조화를 이뤘다. 콜로세움 앞에 섰을 때 나는 말없이 그를 바라봤다. 어린 시절 이곳에 왔던 기억은 없었지만 이상하게 익숙한 느낌이 들었다. 그가 내 손을 잡았다. 숙소는 좁았고 밤은 길었다. 처음으로 같은 공간에서 생활했다. 그의 습관이 보였다. 양치할 때의 소리, 잠들기 전 책을 읽는 모습, 아침에 일어나는 시간 생활의 온도가 드러났다. 작은 다툼이 있었다. 저녁 식사 장소를 두고 나는 조용한 곳을 원했고 그는 활기찬 곳을 원했다. 결국 우리는 타협했다. 그리고 금세 웃음으로 덮었다. 밤 산책을 나갔다. 로마의 골목은 조용했다. 가로등 아래에서 우리의 그림자가 길게 늘어졌다. 손을 잡고 걸었단 말이 없어도 편안했다. 젤라또 가게를 발견하고 들어갔다. 그녀는 레몬 맛을, 나는 초콜릿 맛을 주문했다. 우리는 어린아이처럼 웃었다. 이 순간만큼은 모든 걱정이 사라졌다. 하지만 돌아오는 길에 현실이 다시 따라왔다. 귀국 날짜가 2주 남았다. 그 이후는 장거리 연애? 이별? 아무것도 정하지 않았다. 정할 용기가 없었다. 한국으로 돌아가면. 나는 말을 꺼냈다가 멈췄다. 그 이후의 문장이 입 밖으로 나오지 않았다. 그가 나를 봤다.
기다리는 눈빛. 그 이후의 문장을 이미 알고 있었다. 우리 어떻게 될까요? 하지만 대답할 수 없었다. 우리는 각자의 침묵을 안고 같은 침대에 누웠다. 등을 맞대고 가까이 있지만 멀었다 닿아 있지만 닿지 않았다. 여름비가 내렸다. 갑작스러운 소나기. 우리는 처마 아래로 뛰어들었다. 빗물에 젖은 채 서로를 바라봤다. 그녀의 입술이 가까웠다. 빗소리만 들렸다. 이번엔 피하지 않았다. 나는 그녀를 끌어당겼다. 키스는 뜨거웠고 짧았다. 그래서 더 깊었다. 빗속에서, 로마의 좁은 골목에서 우리는 서로를 확인했다. 아직은 사랑한다고. 하지만 키스가 끝나자 현실이 다시 돌아왔다. 비는 그쳤고 햇살이 다시 비쳤고 우리는 여전히 답을 찾지 못한 채였다. 사랑이 깊어질수록 두려움도 함께 자랐다. 더 사랑할수록 잃을 게 많아졌다. 그게 무서웠다. 여름의 끝이 느껴졌다. 햇살이 조금 덜 뜨거워졌다. 밤이 조금 더 길어졌다. 계절이 바뀌고 있었다. 우리도 로마의 석양이 도시를 덮었다. 붉은 빛 하늘 아래에서 우리는 조용히 서 있었다. 끝이 다가오고 있었다. 나는 그 석양을 오래 바라봤다. 이 여름을 기억하고 싶어서, 이 사랑을, 이 순간을, 이 사람을. 가을, 균열, 파리로 돌아오자마자 일상이 나를 덮쳤다. 밀린 이메일, 회의, 보고서 등 나는 바빠졌다. 그건 사실이었지만 동시에 변명이기도 했다. 도망치고 싶었다. 결정으로부터. 그가 바쁘다는 말에 나는 기다리는 사람이 되었다. 메시지를 보내고 답을 기다리고 시간을 확인하고. 기다림은 나를 작아지게 만들었다. 우리는 같은 도시에 있었지만 서로의 하루에는 없었다. 그녀는 몽마르트에서 그림을 그렸고 나는 사무실에서 서류를 정리했다. 교차하지 않는 평행선. 가을바람이 불었다. 계절이 바뀌는 건 언제나 이렇게 조용했다. 어느 날 문득 낙엽이 쌓여 있었다. 여름은 끝났다. 약속을 하나 취소했다. 미안. 오늘 급한 일이 생겼어. 거짓말은 아니었다. 하지만 진실도 아니었다. 그 다음 취소는 생각보다 쉬웠다. 오랜만에 다시 만난 날 그녀의 표정이 예전 같지 않았다. 웃고 있었지만 눈은 웃지 않았다. 억지로 만든 미소였다. 무슨 말을 해야 할지 몰랐다. 어떻게 지냈어? 라는 뻔한 질문조차 어색했다. 그래서 아무 말도 하지 않았다. 침묵이 흘렀다. 우리는 몽마르트 언덕을 다시 걸었다. 처음 만났던 그 언덕. 하지만 지금은 전혀 다른 속도로 걸었다. 느리고 무겁게. 계단이 끝없이 이어지는 것 같았다. 요즘 왜 그래? 그 질문이 내 입에서 나왔다. 공격적으로 들리지 않으려 애썼지만 어쩔 수 없었다. 나는 웃었다. 뭐가? 웃는 게 싸우는 것보다 쉬웠다. 화내면 무너질 것 같았다. 에펠탑 아래에서 우리는 같은 방향을 보지 않았다. 그녀는 탑을 올려다봤고 나는 강을 내려다봤다. 같은 장소, 다른 시선. 우리 이대로 괜찮을까? 처음으로 미래를 입에 올렸다. 질문이 아니라 선언 같았다. 이대로는 안 된다는. 나는 대답하지 않았다. 대답하면 끝날 것 같아서. 하지만 침묵도 대답이었다. 우리는 이미 알고 있었다. 가을비가 내렸다. 우산 하나를 나눠 쓰고도 멀었다. 어깨가 닿았지만
마음은 닿지 않았다. 빗소리 사이로 우리가 하지 않은 말들이 들렸다. 미안해. 사랑해. 힘들어. 떠나지 마. 모두 입 밖으로 나오지 않은 말들. 결국 말이 터져 나왔다. 나 한국 돌아가. 서툴렀고 늦었다. 진작 말했어야 했다. 그의 말은 논리적이었다. 일이 있고 가족이 있고 삶이 있어. 맞는 말이었다. 하지만 내 마음은 이미 다쳤다. 사랑하고 있어. 정말로. 내가 말했다. 하지만 그 다음 문장은 나오지 않았다. 하지만 함께할 수 없어. 그 진실을, 그 말이 가장 잔인하게 들렸다. 사랑하지만 함께할 수 없다니. 그녀가 울었다. 눈물이 뺨을 타고 흘렀다. 나는 다가가지 않았다. 안아주지 않았다. 안으면 결정이 흔들릴 것 같았다. 우리는 그렇게 헤어졌다. 극적이지도 명확하지도 않게. 그저 빗속에서 말없이 각자의 길로 돌아갔다. 뒤돌아보지 않았다 보면 무너질 것 같아서. 혼자 남은 거리에서 나는 숨을 크게 쉬었다. 해방감과 상실감이 동시에 왔다. 가슴이 텅 빈 것 같았다. 메시지를 썼다. 지웠다. 미안해. 사랑해. 돌아갈게. 모두 거짓말 같았다. 보내지 않았다. 가을이 깊어졌다. 미뤄둔 감정이 썩어갔다. 후회는 서서히 그리고 확실하게 자라났다. 낙엽처럼 우리의 약속도 흩어졌다. 바람에 날려 발여 사라졌다. 겨울, 이별과 기억. 겨울의 파리는 숨이 막히게 조용했다. 도시는 멀쩡했는데 나만 무너져 있었다. 거리엔 크리스마스 장식이 걸렸지만 내겐 아무 의미가 없었다. 아침에 눈을 뜨자마자 그녀에게 메시지를 보낼 뻔했다. 습관이었다. 손은 휴대폰을 집었지만 이성이 멈췄다. 보낼 수 없었다. 파리의 새벽 거리를 걸었다. 안개가 자욱했다. 안개 속에서 그녀의 뒷모습이 겹쳐 보였다. 손을 뻗었지만 허공이었다. 왜 그때 잡지 않았을까? 왜 항상 늦었을까? 후회는 끝이 없었다. 되돌릴 수 없는 시간을 붙잡으려 발버둥 쳤다. 후회는 겨울처럼 느리게 쌓였다. 도망칠 틈도 없이 눈처럼 조용히. 하지만 무겁게 눈처럼 쌓인 기억 위를 나는 매일 걸었다. 밟으면 소리가 났다. 삐걱삐걱 아픈 소리. 비 오는 밤이면 창가에 서서 그녀의 목소리를 떠올렸다. 웃음소리, 한숨소리, 울음소리, 모든 소리가 선명했다. 화가 났다. 사랑보다 용기가 없던 나에게, 비겁했던 나에게, 도망쳤던 나에게 벽을 쳤다. 손이 아팠다. 술에 취해 이별을 미화해보려 했다. 운명이 아니었어. 때가 아니었어. 거짓말이었다. 모두 변명이었다. 사진을 지우다 끝내 하나를 남겼다. 로마에서 찍은 우리가 웃고 있는 사진. 지울 수 없었다. 지우고 싶지 않았다. 거리에서 행복해 보이는 커플을 보며 괜히 속이 뒤집혔다. 질투였다. 부러웠다. 우리도 저랬는데 그녀가 없는 겨울은 생각보다 훨씬 길었다. 끝이 보이지 않았다. 봄은 오지 않을 것 같았다. 사랑이 이렇게 끝날 거면 왜 그렇게 뜨거웠을까? 뜨거운 만큼 차가웠다. 높은 만큼 떨어졌다. 눈이 내리던 밤, 나는 처음으로 울었다. 소리내어 아무도 없는 방에서 남자답지 못하게 아이처럼. 그날의 키스, 그 여름의 온기 모든 것이 생생했다.
입술에 아직 그 감촉이 남아있는 것 같았다. 모든 장면이 벌처럼 가슴을 찔렀다. 독이 퍼졌다 아팠지만 동시에 살아있다는 증거였다. 잊으려 할수록 더 선명해졌다. 역설이었다. 지우려 할수록 진해졌다. 그래도 하루는 지나갔다. 나는 다시 출근을 했다. 웃을 수 있었다. 가식적으로. 웃을 수 있게 되었을 때 가장 아팠다. 웃으면서 울고 있었다. 모순이었다. 하지만 부정할 수는 없었다. 나는 진심으로 사랑했다. 그건 거짓이 아니었다. 그 사실 하나만은 끝까지 남아 있었다. 진심이었다는 것, 사랑했다는 것. 사랑은 끝났지만 거짓은 아니었다. 그 순간들은 진실이었다. 지금도 그 계절은 지나갔지만 지워지지는 않았다. 봄, 여름, 가을, 모든 계절이 내 안에 남았다. 이별이여, 이제는 놓아줄게. 붙잡지 않을게. 미련을 버릴게. 천천히, 조금씩. 겨울의 끝자락에서 나는 숨을 고른다. 깊게, 천천히, 다시 살기 위해. 눈이 녹는 소리를 들으며 나도 조금 풀어진다. 얼어붙은 마음이 조금씩. 그녀를 잊지는 않겠지만 매달리지는 않겠다. 기억으로 남기겠다. 아름답게. 사랑은 실패가 아니었다. 다만 완성되지 못했을 뿐. 그래도 아름다웠다. 그럼에도 나를 바꿔놓은 건 사실이었다. 사랑하기 전에 나로는 돌아갈 수 없었다. 진심이었던 순간은 여전히 내 안에 살아있. 숨쉬고 뛰고 빛난다. 눈부신 기억들은 아직 숨쉬고 있다. 내 안 어딘가에서 영원히. 이별이여, 안녕. 아프게 해줘서 고마워. 살아있음을 느끼게 해줘서. 사랑했던 모든 날들이여, 이제 정말 안녕 잊지 않을게. 하지만 보내줄게.